ผมสิพาทุกคนเนาะครับ มาเบิ่งทีมงานของโด่เจริญเนาะครับ จุดอยู่ที่บ้านโต้งน้อย ตำบลขอนแตก อำเภอสังขะ จังหวัดสุรินทร์เนาะครับ ตอนนี้เพิ่นกำลังล้างเนาะครับนี่ ขัดฮูเนาะครับ ขัดฮูแล้วเพิ่นก็จะลงนมเนาะครับ แบบนี้เพื่อที่จะออกไปจุดเนาะครับ เดี๋ยวรอลุ้นรอชมเนาะครับ ว่าเพิ่นจะได้คะแนนกี่วิเนาะครับทุกคน บอกเลยว่าบั้งไฟแสนบั้งต่อไปนี้เป็นบั้งแรกของงานประเพณีพี่น้องชาวตำบลขอนแตก พี่น้องโต้งน้อย พี่น้องชาวบั้งไฟทุกค่ายทุกนายครับผม นำเข้าโดยค่ายบั้งไฟทีมงานโด่เจริญนะครับ จัดสรรโดย ท่าน โด่เจริญบั้งแรกเนาะครับทุกคน นายก อบต. ตำบลศรีสุข และก็ท่านนายกพีรวัตรสดชื่น นายก อบต. ตำบลขอนแตก ความพร้อมขอให้อยู่ที่ธง ธงแดงไว้ ยังสดใส ราคามาตรฐานอยู่ที่ 40 80 ครับพี่น้อง ถ้าพร้อม สัญญาณขอให้อยู่ที่ธงครับผม 340 380 หลักนะครับ ของโด่เจริญ ยังบ่ทันพร้อม ธงแดงบ่ทันลง ธงเขียวบ่ทันขึ้นอยู่ อ้าว ธงแดงลง ธงเขียวขึ้นแล้ว ขอให้ทุกคนโชคและหมาน สัญญาณพร้อม สาม สอง หนึ่ง ไป โอ้ โอ้ ขึ้นงาม ขึ้นงาม แตะทีละลูก แตะทีละลูก อ๋อ ไหล อ้าว คือไหลยาว คือไหลยาว โอ้ เบียดแล้ว เบียดแล้ว เบรกเรียบร้อยครับพี่น้อง เบรกเรียบร้อย ล้างเล่าแล้ว เบรกตัว เบรกตัวเรียบร้อยเลยพี่น้องนะครับ ควันดำออก ควันขาวตามมา การเผาไหม้ทำงานเรียบร้อย รอควันจางออก จางออก อ๋อ ควันจางออก จางออก คำถามที่ท่านถามมา เราจะตอบให้ เบาดีบ่ เบาดีบ่ คนไล่ก็บอกไว้เบาลูกเบา ผู้นำก็บอกไว้ว่ามันมา มึงมา โอ้ ยังเผาหลายอยู่ ทีมงานม่วง 30 ครับพี่น้อง ยังลากยาวอยู่เนาะครับทุกคน ยังมีควันติดปลายๆ อยู่ คำตอบที่บอกได้สองคำสั้นๆ ครับพี่น้อง เบาดี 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 บ่ไกลพี่ไกลน้องดอกนะครับ บ่ไกลพี่ไกลน้องดอก ทีมงานโด่เจริญ นะครับ องศาจะติดต่ำเล็กน้อย แต่ว่าคงจะบ่ได้ใช่ปัญหาละมั้ง คุณไปต่อไปครับผม จักสิผ่านจักสิได้ทำไดก็บ่ฮู้ เอาก็ฟังเบิ่ง จักสิม่วนบ่ม่วน พี่น้องก็ฟังเอา มักใส่ติ่งเน่ง มึงอย่าถิ่มเบิ่งกู มักยามกูลง มึงอย่าพ้นพ่อกู กูนี่ล่ะลูกพญาคันคากใหญ่ อ้าปากขึ้นซะแล้วกะเล่าเพลง เอาเบาได้เบาดีนะครับพี่น้อง สำหรับบรรยากาศในตอนนี้ครับ ฟังผมนะครับ ฟังดังตะวันออกนะครับ ฟ้าหลวงพื้นเดียว ว่าขึ้นลำต้นงามนำ ให้พี่น้องตาฟ้า ตาดีๆ ตาใส ๆ นี่นะ อดใจรอไว้ เดี๋ยวก็ได้เห็นนำกันครับผม บ่ นะครับ มาตรฐานในตอนนี้ที่ผ่านไปนะครับ 190 ผ่านไป 190 ผ่านแล้ว บ่ มันหลักต่ำมากเนาะ เห็นมันไหลเหรอ ยาว แขนเขาสั่งขึ้นไปครับ กรรมการเอาหางกันตอนนี้ครับพี่น้อง บอกได้สองคำสั่งครับ เบ้าดี ขึ้นเราครับพี่น้อง โอ้ นะครับ เบาดีเหมือนเดิมนะครับผมนะครับ เคลื่อนง่าย ลดระดับ แล้วก็บ่ไกลพร้อมนะครับ ได้เห็นนำกันทุกผู้ทุกคนนะครับ ลักษณะทิศทางลมมันจะย้อนกลับมา จากทีมงานม่วง 30 ทีมงานโดเจริญ ต้องขอบคุณท่านผู้นำชุมชน ผู้นำตำบลขอนแตก และกับผู้นำตำบลศรีสุข จัดสรรเข้ามาให้พี่น้องได้เห็นได้ชมกันมื้อนี้ มัดใหญ่เต็มๆ ห้ามัด นี่ก็เพิ่งไปในมัดแรกพี่น้องครับ เพิ่งมัดแรก 55 ผ่านไปครับ 255 ผ่านไปครับผม โอ้ 255 300 กว่า สิฮอดบ่ 300 กว่า เอาต้นทาง ไล่นะครับ 340 พี่น้อง ที่ว่ากันไว้นะครับ ตาดีตาใส ส่งตัวแทนเข้ามานะครับ ฝั่งละสองคนนะครับ มาเบิ่งนำกัน ถ้าเห็นแล้วขอให้พี่น้องขยับออก เขาสี่แล้ว นะครับ ถ้าเห็นแล้วให้พี่น้องขยับออกนะครับ ขยับออกไปเคลียร์กันห่างๆ ลุ้นกันห่างๆ ครับพี่น้อง 280 ผ่านไปในตอนนี้ครับผม มาตรฐานสูงๆ มาตรฐานดีๆ ที่นำมาให้พี่น้องได้เห็นได้ชม ชาวอำเภอสังขะ จากทีมงานโดเจริญ จัดสรรให้พี่น้องได้เห็น มื้อนี้มีทั้งพิราบขาว เทพสมพร นะครับ 310 ผ่านไป โอ้ เขายังสี่อยู่ นั่นเด้ เขายังสี่อยู่นั่น เออ ยังสี่อยู่ เบื้องต้นราคา 40 นะครับ ราคา 40 เบื้องต้นผ่านแน่นอนนะครับ รุ่นหลักแปด พี่น้องรุ่นต่อไป ผมเป็นชุดบั้งไฟ กรรมการบั้งไฟน้อย แต่ก็จัดสรรให้ได้คือเก่า บ่ว่าสิน้อยหรือแสน ต้นทางเปิดช่องเปิดทางไว้นะครับ หาที่เหมาะสม หาตำแหน่งดีๆ ให้กับพี่กับน้องนะครับ เปิดทางเปิดช่องไว้ดีๆ นะครับ หาที่ตำแหน่ง หาจุดโล่งๆ นะครับ เอาให้ได้ ได้กินจั่งกิน บ่ได้กินก็อย่ากินเพิ่น อันนี้เขายังสี่อยู่ มันสูงอยู่ บอกไว้ 360 ผ่านไป โอ้ 360 แล้ว 400 กว่า ยังสูงอยู่บ่ เขาสี่อยู่ โอ้ นี่เด้ นี่เด้ บั้งไฟ นี่ นี่อยู่ป้ายใหม่นี่ ใกล้ๆ นี่นะ นี่ป้ายใหม่นี่ 380 ผ่านไป โอ้ย 430 440 อยู่ 400 กว่า นี่ป้ายใหม่ เอาบ่อยู่แล้วตอนนี้ ราคานี่ อันนี้อยู่ป้ายใหม่ 90 ผ่านไป 400 เออ 400 430 ประมาณ 430 400 บ่แตะพื้นนะครับ 400 ผ่านไป นั่น 400 ผ่าน ประมาณ 430 ครับ 400 ผ่านไปเรียบร้อย 10 ผ่านไป 450 บ่ถึง ประมาณ 420 มั้ง ฮอดว่า 20 สุดท้าย ปิด ทำการได้ครับ 420 พอดี 420 พอดีเนาะครับ โดเจริญบั้งแรก